హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సేవ పట్ సెలూరు. ఈరోజైతే మేము ముందుకైతే సిజ్జు పప్పీస్ మళ్ళీ తీసుకురావడం జరిగింది ఫ్రెండ్స్. దీనిలో మేల్ అండ్ ఫీమేల్ పప్పీస్ ఉన్నాయి. ఈ రెండు పప్పీస్ అయితే ప్రజెంట్ ఫీమేల్ పప్పీస్ అవైలబుల్గా ఉన్నాయి ఫ్రెండ్స్. అండ్ మనకి బాస్కెట్లో కనిపించే పప్పీస్ కూడా ఇంకొక 10 డేస్లో రెడీ అయిపోతాయి. ఫుల్ స్టాక్ అయితే వచ్చేసింది ఫ్రెండ్స్. ఎవరో మిస్ చేసుకోవద్దు. స్క్రీన్ పై నెంబర్ ఇస్తున్నాను, వెంటనే ఆ నెంబర్కి కాల్ చేసి పప్పీని బుక్ చేసుకోండి. లొకేషన్ అయితే ఏలూరు. ట్రాన్స్పోర్టేషన్ అయితే ఆల్ ఓవర్ అనే ప్రొవైడ్ చేయగలను. అండ్ పప్పీస్ అయితే ఫుల్ హైపర్ యాక్టివ్ అండ్ చూసారు కదా, చాలా బాగున్నాయి. హ్యాండ్ వీడియోస్ కూడా అప్లోడ్ చేశాను. ఈ రెండు ఫీమేల్స్ హ్యాండ్ వీడియోస్ రెండు అవైలబుల్గా ఉన్నాయి ఫ్రెండ్స్. కాల్ చేయండి, బుక్ చేసుకోండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ సో మచ్.